이 노래를 하려니까 굉장히 붙받쳐와요. 정말 내가 생각한 경우는 굉장히 아름답고 이쁜 노래인데 이 노래를 내가 불러서 버렸다는 느낌. 아마 이 노래를 들려드리면 들으시는 분들이 아! 나 예술 생각나. 나 학경 췌었을 때 이 곡. 또 뭐 리케스트 뮤직의 하나. 근데 제가 했던 곡은 그때 두 곡의 팝이 들어가 있었어요. 막 군대에서 제대하고 나서 하나는 캔사스에 우리가 했던 Dust in the Wind. 거기서도 굉장히 상처를 좀 받았고 이 곡은 뭐 말도 못하게 제가 상처를 받았어요. 사랑은 빛줄기를 타고 오네. 얼굴이 이쁘게 썼어요. 그때는 이제 영어를 쓰면 안 되니까. 이게 바로 Dan Forgamburg의 Longo라는 노래예요. 따라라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  거기 코드가 계속 안 맞아갖고 저기 저 선생님 이것 좀 어떻게 해 주실 수 없을까요? 야 Dan Forgamburg나 캔사스 데려다가 해! 그러면서 네 말하셨습니다. 그냥 하겠습니다. 그래서 아직 막 다시 틀리기는 쉬는 그런 곡이 돼버렸어요. 그래서 다시 저희가 네이키드 뮤직으로 드리고 싶습니다. Longo.